เอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ จุต๋นจุองค์ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลาย อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันก๋าน วันอังคารตี้ 27 เดือนเมษายน พุทธศักราช 2564 วันนี้เป๋นวันเดือน 8 เหนือ แฮม 1 ค่ำ เดือน 8 เหนือ แฮม 1 ค่ำ พร่ำว่าเป๋นวันก๋าน มาปะมาปบกับรายก๋าน เสียงธรรมแสงทอง สัพเพเหระปกิณกะใก้แจ้ง ฮับผิดชอบดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบกับญาติโยมต้านสาธุชนคนดีตังหลาย เป๋นประจ๋ำ เวลาตี 3 เป๋นต้นไป ในวันอาทิตย์ วันจันทร์ วันก๋าน แล้วก็วันปุธ ขณะนี้เวลาตี 3 กับ 14 นาที ตี 3 14 นาที อุณหภูมิเจ๊านี้ก็ 24 องศา 24 องศาก็ถือว่าเย็นสบาย เพราะว่าตะคืนนี้มีฝนตกลงมาหลายครั้ง แล้วก็สร้างความชุ่มฉ่ำหลายพื้นที่ ตี้ดอยหล่อนี่ก็ตกมาสองสามห่าก่อนก้าญาติโยม จัดหนัก ตั้งแต่เตี้ยงคืน ตี 1 ตี 2 ก็หาย้างเมื่อก่อนเข้ารายก๋านนี่สักกำ ก็เต็งเปิดคอม เต็งแป๋ง ก็เกือบบ่ดีเหมือนกั๋นนะวันนี้นะ ศรัทธาญาติโยม อินเทอร์เน็ต ฝนตกมามันก็เป๋นอุปสรรคเนาะ ถ้าฝนตกมานี่ อินเทอร์เน็ตจั้งมีปัญหา เต็งแป๋งจ๋นฮอดใก้ออกเวลา ก็ดีมา โจคดีวันนี้ แต่ว่านี่ก็บ่ได้เข้ารายก๋านสักกำ เมื่อเจ๊า มีอุปสรรคหลายอย่าง อย่างตี้นึ่งก็เป๋นวันศีลใหญ่ตวย มีภารกิจตี้จะต้องทำนักอยู่ อย่างตี้สองก็ไฟฟ้าก็บ่เอื้ออำนวย ดับๆ มาๆ อินเทอร์เน็ตก็มีปัญหา แต่ว่าเมื่อเจ๊า วันนี้ก็เกือบไปละญาติโยม เต็งปิดๆ เปิดๆ สลับสาย กว่าจะดีมานี่ โอ้ ละใค่บ่ได้เข้ารายก๋าน ก็มาจ๊าดีกว่าบ่มาเนาะ เมื่อมาปะกั๋นแล้วก็เจิญญาติโยมต้านตังหลายได้ไหว้พระ เปื้อความเป๋นสิริมังคละ เป๋นมงคล กับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจอง กับหอกับเฮือนเสียก่อน อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ก้อยขยับขยาย นั่งต๋ามสบาย นั่งต๋ามใจ๋ นอนฟังหั้นก็ได้ เอาความสะดวกสบายของญาติโยมตังหลายว่า ต่อนี้ไป เจิญทุกท่านได้ฮับปอน เปื้อความเป๋นสิริมงคลกับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจอง กับหอกับเฮือนเสียก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ ได้ไหว้พระ ได้ฮับปอนแล้วก็สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋ดีแล้วบ่ ได้ไหว้พระแล้วก็สบายใจ๋ดีแล้วเนาะ ได้ฮับปอนไปแล้ว บางท่านก็ตื่นมาตั้งแต่ตี 2 ตี 2 ปาย บางท่านนี่ก่ำลังตื่นมานี่ก็มี ตื่นมาก็จับเวลาปอดีปอดีตี้จะอาบน้ำฟังธรรม ฟังธรรมะกั๋น ขออนุโมทนากับทุกท่านทุกคน แต่ว่าวันซืนนี่ เมื่อวันติ๊ด เฮาได้ฟังเรื่องอานาปานสติ เจ๊านี้ก็จะมาต่อกั๋น ญาติโยมท่านตังหลาย เรื่องก๋านปฏิบัติ เรื่องอานาปานสติ อานาปานสติ เป๋นก๋านปฏิบัติธรรมอย่างนึ่ง บ่ว่าจะเป๋นมรณานุสติ หรือว่ากายคตาสติ ก็เกี่ยวเนื่องกับร่างก๋ายของเฮา แต่เปิ้นได้อธิบายแยกออกไป บางทีหมู่เฮาอาจจะปากั๋นหลง ก็เลยว่าอันนี้เป๋นของเก่านะ รวบรวมเอากำสอนมาพิจารณา อย่างใดก็ดี เมื่อเฮาพิจารณาแล้ว เปิ้นก็แสดงเถิงอนุสติ 10 ก็จะได้มาอู้หื้อศรัทธาญาติโยมตังหลายได้พิจารณาไปตวย แล้วก็ปฏิบัติไปตวย อานาปานสติ อันนี้ก็เป๋นนึ่งในจ๋ำนวนอนุสติตี้เปิ้นได้หื้อพิจารณาลมหายใจ๋เข้าออก พิจารณาลมหายใจ๋นี่มันชัดกว่าอย่างอื่น เนี่ย พิจารณาไปเรื่อยๆ จ๋นกว่าจิตเฮาจะสงบลงไป อันเนี้ยเปิ้นฮ้องว่าอานาปานสติ ถ้าจิตยังบ่สงบ ก็หื้อพิจารณาไปเรื่อยๆ ผ่อลมหายใจ๋เข้าออก จะมีกำบริกรรมอย่างใดก็ได้ หายใจ๋เข้าปอง หายใจ๋ออกยุบ อี้ก็ว่าพุทโธ สัมมาอรหัง แต่จิตดวงนั้นก็หื้ออยู่กับลมหายใจ๋ เมื่อจิตสงบสู่ภวังค์แล้ว เฮาก็วางกำบริกรรมนั้น ว่าลมหายใจ๋เข้านึ่ง ลมหายใจ๋ออกนับเป๋นสองอย่างนี้ เฮาพิจารณาไปเถิงระดับนึ่ง เฮาจะบ่มีละ กำบริกรรมนี้จะบ่มี เหลือแต่ความสงบอย่างเดียวนะ แต่ตี้จริงแล้วลมหายใจ๋เข้าออกนั้นเป๋นตั๋วตี้หื้อเฮากำหนด ตี้เฮาบริกรรมเปื้อจะรวมจิตเข้ามาเป๋นนึ่งเดียว เหมือนกับเหยื่อตี้เอาล่อป๋าหื้อมากิ๋นเบ็ดเต้าอั้นน่ะ เพราะว่าจิตถ้าเฮาบ่เอามาไว้ตี้ลมหายใจ๋ มันก็ไปตางอื่นน่ะ เฮากำหนดลมหายใจ๋นี่มันเป๋นเหมือนเหยื่อ ป๋านี่มันเหมือนจิต ถ้าเฮามีเหยื่อ เอามากำหนดตี้ลมหายใจ๋นี่ เมื่อป๋า จิตนี่มันมาได้กิ๋นเหยื่อแล้ว ติดเบ็ดแล้ว กำนั้นเฮาก็วางกำบริกรรม แต่ถ้าเฮาปฏิบัติใหม่ๆ นี่เฮาต้องทำนะ บ่ใจ้ว่าสละวางเลยนะ เฮาต้องทำ เฮาต้องกำหนดอยู่หั้น เพราะว่าเฮาบ่ใจ้เก่งแต๊เตื้อเนาะ เฮาต้องกำหนดอยู่ ทีนี้อู้เถิงตี้แต๊มา เฮาต้องก๋านป๋าปู๊น เฮาพิจารณาคือเฮาต้องก๋านดูจิต เนี่ย ญาติโยม เฮาต้องก๋านหื้อจิตมันสงบนิ่ง เมื่อจิตสงบนิ่ง มันบ่กระสับกระส่ายไปมา เฮาก็ละบริกรรมไป เป๋นตี้น่าสังเกตว่า บางคนภาวนาอานาปานสติ จ๋นจิตมันอยากสงบนิ่ง เนี่ย มันอยากสงบนิ่งอยู่แล้ว แต่อาจ๋ารย์เปิ้นสอนหื้อบ่ต้องวางกำบริกรรม เนี่ย เมื่อจิตรวมลงไปในภวังค์ ลืมกำบริกรรมหมด นะ อาจ๋ารย์ก็บอกว่าบ่ดีลืมเตื้อ บ่ดีลืมกำบริกรรม กำหนดไปเรื่อยๆ แสดงว่าเปิ้นก็ยังหื้อเฮากำหนด เพราะว่าเฮายังฝึกใหม่ นะ จิตมันยังบ่ได้รวมกั๋นเตื้อ กำตี้เปิ้นใจ๊บริกรรมนั้นก็มีนัก ศรัทธาญาติโยมเนาะ อสุภะ 10 กสิณ 10 แต่ตึงหมดตึงมวลนี่มันก็เป๋นตั๋วกำหนด แสดงอนุสติ 10 กำบริกรรมนี่เป๋นเครื่องตี้น้อมจิต ผูกจิต บ่หื้อมันส่งไปตางใด บ่หื้อมันกระสับกระส่าย เมื่อจิตรวมลงเข้าเป๋นสมาธิแล้ว ก็วางอารมณ์อย่างอื่นได้ ถ้าเฮาบ่วาง ก็จ๋ำเป๋นต้องวางเอง ก็วางไปเองต๋ามทำนองคันลองของจิต เมื่อเถิงจิตดำเนินไปเถิงตั๊ดหั้นแล้ว ก็ตั้งสติมากำหนดนะ เอาแต่จิตอย่างเดียว ก็คือผู้ฮู้อย่างเดียว อย่างเอี้ยเปิ้นฮ้องว่าเป๋นสมาธิละ ก็เลยน่าเสียดายตี้บ่ได้ตวยสมาธิลงไปว่า ใผเป๋นผู้ฮู้ว่าสมาธิคือความสงบ ก็ว่าใผสงบอยู่ ณ ตี้ไหนจุดไหน ใผเป๋นผู้ฮู้นะ ว่าผู้นั้นอยู่ตี้ไหน สงบอย่างใด เนี่ย ศรัทธาญาติโยม บางคนก็ยังเอาแสงสว่าง บางคนก็เอารูปภาพต่างๆ มาเป๋นต้น เป๋นตั๋วตั้ง เอารูปพระพุทธรูป หรือว่าเปิ้นว่าเอารูปมาเป๋นกสิณ เอารูปต่างๆ มาเป๋นอารมณ์ จิตปล่อยวางบ่ได้ จะอยู่ในอิริยาบถไหนก็ปรากฏอยู่อย่างนั้น บ่ลืม เป๋นมโนภาพ จิตก็เพ่งไป เมื่อจิตรวมลงไปก็เกิดภาพนั้นขึ้นมา นะ จิตเถิงบ่ป๊นจากภาพหมู่นั้น นะ ถ้าว่ากำหนดเอาคนหันภาพ นั้นก็คือจิตปล่อยวางจากภาพนั้นเหีย ก็จะหันจิตของตั๋วเก่า แล้วสมาธิก็จะยกสูงขึ้นไปกว่าเก่า มีเรื่องเล่าไว้ว่า พระรูปนึ่งไปนั่งภาวนา นั่งภาวนาทำสมาธิอยู่ตี้ฮิมขอบสระแห่งนึ่ง หันนกกระยางสีขาว บินโฉบลงมากิ๋นป๋า ก็เลยเอามาเป๋นอารมณ์กรรมฐานว่า นกยางสีขาวกิ๋นป๋า กิ๋นอยู่อย่างนี้นะ จ๋นจิตรวมเป๋นสมาธิ โอ้ ได้สำเร็จ ได้สำเร็จธรรมนะ ฉะนั้นก็เลยบ่ว่าก๋านหัดสมาธิ บ่จ๋ำเป๋นต้องหื้อเอากำบริกรรมอย่างใด ขอบเขตอย่างใด เปิ้นตึงมีตึง 40 อย่าง เฮาจะเอาอะหยังก็ได้ ขออย่าหื้อมันออกไปนอกก๋าย อย่าหื้อมันออกไปนอกตั๋วเฮาก็เป๋นว่าใจ๊ได้ ก๋ายของเฮามีธรรมอยู่เบ็ดเสร็จอยู่นี่ทุกอย่าง จะพิจารณาหื้อหันอสุภะก็ได้ หื้อหันเป๋นกรรมฐานอะหยังอะหยังได้หมด โดยก๋ายของเฮาเนี่ย แล้วก็เป๋นฐานตี้ตั้งของตึงสมถะแล้วก็วิปัสสนาไปตวย เฮาพิจารณาหื้อหันตุ๊กข์หันโต้ษ หันความบ่เตี้ยง ความบ่ใจ้ตั๋วต๋น นะ เกิดขึ้นตั้งอยู่ดับไป อันนี้เฮาพิจารณาได้ เฮาบ่ดีไปทิ้งก๋ายอันนี้ เฮาจะทิ้งมันบ่ได้ เพราะว่าเฮาเกิดขึ้นมาได้ตั๋วได้ต๋นมาแล้ว จะไปละไปทิ้งหื้อใผ จะทิ้งไว้ตี้ไหน ฝากไว้หื้อใผ จะเอาไปขายอย่างใด เถิงเอาไปทิ้ง ไปละไปทิ้งอย่างใด เฮาก็ยังอาศัยมันอยู่ จะเอาไปฝากคนอื่นไว้อย่างใดอย่างใดก็เป๋นตั๋วต๋นของเฮาอย่างเดิม เฮาต้องดูแลเลี้ยงดูปู๋เสื่อตั๋วต๋นของเฮาอย่างนี้อยู่นะ เมื่อเป๋นอย่างอี้ ก็จ๋ำเป๋นตี้สุดตี้จะต้องยกก๋ายขึ้นมาพิจารณา ผู้ต้องก๋านหันตุ๊กข์หันโต้ษในสังสารวัฏ ต้องยกก๋ายขึ้นมาพิจารณา เผ เพราะเป๋นของดี ของตี้อยู่ในกรรมฐานตึงหมดตึงมวลเนี่ย อันตี้เป๋นกรรมฐานตึงหมดนี่ก็อยู่ในก๋ายของเฮานี่ตังนั้น เลือกยกเอามาพิจารณา บ่ใจ้ไปเอาของตี้บ่มีมาพิจารณา ของตี้มันมีอยู่เนี่ย คือก๋ายของเฮานี่มันมีอยู่เนี่ย เฮาก็เอามาพิจารณา พุทธองค์ทรงตรัสรู้ พระองค์ตรัสรู้อริยสัจธรรม พระองค์ก็ทรงฮู้ของตี้มีอยู่ตังนั้นนะ ถ้าเป๋นของบ่มี ของบ่จริง พุทธองค์ก็ตรัสรู้บ่ได้นะ มันเป๋นอยู่อย่างใดก็ฮู้ต๋ามอย่างนั้น เป๋นความจริง เป๋นของมันอย่างนั้น พระพุทธเจ้าพระองค์ตรัสรู้ตั๊ดนี้ สอนตั๊ดนี้ สอนหื้อหันจริง โดยต๋าโดยใจ๋ ยกตั๋วอย่าง อย่างตั๋วเฮาเนี่ย เกิดขึ้นมาแล้วเป๋นตุ๊กข์ ใผๆ ก็หันว่าเป๋นตุ๊กข์ เกิดแก่เจ็บต๋าย ใผก็หันว่าเป๋นตุ๊กข์ เป๋นตุ๊กข์ตังนั้น ถามใผ ใผก็ฮู้เนาะ เจ้าของเฮาก็ฮู้ ใจ๋ก็ฮู้ ต๋าก็หัน อันนี้ฮ้องว่าเป๋นของจริง ชาติปิทุกขา ชราปิทุกขา มรณัมปิทุกขัง ชาติ ชรา มรณะ อันนี้เป๋นตุ๊กข์ตังนั้น เมื่อหันเป๋นโต้ษเป๋นตุ๊กข์ แล้วเฮาจะไปละทิ้งหื้อใผ จะทิ้งขว้างก็บ่ได้ เฮาก็ต้องเอามาพิจารณา อันนั้นเป๋นของดี เป๋นของจริงตี้อริยะเจ้าตังหลายเปิ้นปฏิบัติต๋ามแนวตางนี้นะ ถ้าเฮาพิจารณาไป เฮาหันตุ๊กข์แล้ว บางทีเฮาก็อยากจะละทิ้งไปเสีย อันนี้มันผิด ศรัทธาญาติโยม หรือบางทีหันตุ๊กข์เกิดโทมนัส ความคับแค้นในใจ๋ เนี่ย ธรรมตังหลายมันอยู่ตั๊ดเนี่ย ก็เลยพิจารณาหื้อหันตุ๊กข์ แล้วก็ฮู้จักตุ๊กข์ ตุ๊กข์อันมันเกิดขึ้นมาแล้วมันก็ดับไป มีแล้วหายไป ตุ๊กข์อันอื่นมันก็เกิดขึ้นมาแตนแถม มาต่อแถม นะ มันเปลี่ยนแปลง มันย้ายไปมาเรื่อยๆ นะ บางทีก็ตุ๊กข์ในอิริยาบถต่างๆ ก๋านกิ๋น ก๋านอยู่ ก๋านทำมาหากิ๋นเลี้ยงชีพ กิ๋นแล้วก็สบายไประยะนึ่ง กำเดียวก็หิวขึ้นมาแถม เนี่ย ฮู้จักรสชาติว่ามันลำ มันดี มันอร่อย รสชาตินั้นมันก็ซึมซาบไปทั่วร่างกาย มีความสบายเบิกบานไปสักบึด สักบึดนึ่ง กำเดียวก็ต้องไปถ่ายตุ๊กข์ไปตี้อื่นแถม นะ เพราะถ้าบ่ไปย้ายไปตี้อื่น มันก็ต้องมี มันก็ต้องมีมา อย่างเฮากิ๋นแล้วเฮาก็จะต้องขับถ่าย ตื่นเจ๊ามาก็จะต้องขับถ่ายออกไป ศรัทธาญาติโยม ถ้าเฮาบ่ขับถ่ายออกไปก็เป๋นตุ๊กข์ ตุ๊กข์นักขึ้นไป เนี่ย ก่ำลังทำธุระอยู่ ตื่นมาล้างหน้าแปรงฟัน อันนี้เฮาเอามากำหนดได้หมด ศรัทธาญาติโยม ตักน้ำหดตั๋ว ก็ว่าเปิดฝักบัว อาบน้ำ ฝักบัวหดตั๋ว ขณะตี้สายน้ำมันหดตั๋วเฮากำหนดได้ เนี่ย ศรัทธาญาติโยม นี่ อันนี้เฮาจะหัน เฮาจะหันอนิจจัง ความเป๋นของบ่เตี้ยง เพราะเป๋นของบ่เตี้ยงเนี่ย มันก็เลยเป๋นตุ๊กข์ ก๋านเป๋นตุ๊กข์ มันเป๋นของใผ ญาติโยมตังหลาย สุขก็บ่ใจ้ของใผ ตุ๊กข์ก็บ่ใจ้ของใผ เนาะ มันเกิดขึ้นกำเดียว กำเดียวมันก็หายไป กำเดียวตุ๊กข์อื่นก็ขึ้นมาแถม ขึ้นมาแล้วมันก็หายไปแถม เนี่ย มันบ่ใจ้ของใผตังนั้น มันเป๋นของประจ๋ำก๋าย มันเป๋นของกู้ก๋ายอยู่อย่างนี้ ศรัทธาญาติโยม นะ ก็เลยจื้อว่าเป๋นอนัตตา อนัตตาคือว่ามันบ่ใจ้ตั๋วตน มันบ่มีตั๋วตน อนัตตานี่มันเป๋นของตี้บ่ใจ้ตั๋วตนเนาะ ศรัทธาญาติโยม อันนี้ตั๋วอานาปานสตินี่ เปิ้นจะหื้อเฮาพิจารณาหันลงไปตี้ก๋าย ตี้ลมหายใจ๋ รวมไปตวยกั๋นหั้นหมดเลย จะเป๋นมรณานุสติ กายคตาสติ รวมกั๋นไป ถ้าบ่มีก๋าย จะพิจารณาลมหายใจ๋ได้อย่างใดเนาะ แล้วพิจารณาก๋ายได้อย่างใด เมื่อจะพิจารณาอันใดอันนึ่งแล้ว มันก็เกี่ยวเนื่องกั๋น เกี่ยวข้องกั๋นไปหมด ศรัทธาญาติโยม นะ ทีนี้เวลาญาติโยมเขาปฏิบัติ ยังก่ำลังทำอยู่เนี่ย ถ้าว่าท่านใดตี้ปฏิบัติไปตวย จะนั่งกา หรือจะนอนกา อี้นะ เฮาก็ฟัง พิจารณาไป ทำหื้อเฮาเกิดสัญญา สัญญาคือความจ๋ำของเก่าตี้ล่วงเลยมาแล้ว เฮาทำสมาธิเพราะเฮาต้องก๋านลบสัญญาเก่า อี้เนาะ แต่ตี้จริงสัญญามันก็ดีอยู่เหมือนกั๋นนะ ศรัทธาญาติโยม เอาไว้อู้ เอาไว้เล่า เอาไว้บอกหื้อคนอื่นฟัง นะ ถ้าบ่มีสัญญา ก็บ่ฮู้ว่าจะไปฟังอะหยังกับใผ นะ พุทธศาสนา เปิ้นก็เลยพิจารณาว่า ถ้าบ่มีสัญญามันก็คงจะเสื่อมสูญไป แต่สัญญานี่บ่ใจ้ของจริงตี้เกิดขึ้นภายในใจ๋ของตั๋วเฮา สัญญานี่อยู่ไปเมินๆ นะ นักเข้านี่มันดื้อด้านไป มันอาจจะบ่ยอมเจื้อฟัง พุทธองค์เปิ้นสอนหื้อภาวนาอานาปานสติ เป๋นอุบายตี้จะลบล้างสัญญา เนาะ ญาติโยม ก็คือกำว่าอานาปานสติ เฮาพิจารณาลมหายใจ๋เข้าออก เอาลมหายใจ๋มาเป๋นอารมณ์ หื้อจิตมันแน่วแน่อยู่เฉพาะตี้ลมหายใจ๋ เมื่อเฮาพิจารณาลมหายใจ๋รวมอยู่ตี้เดียวแล้ว กำนี้เฮาก็วาง วาง ศรัทธาญาติโยม จิตเปิ้นก็จะว่างอยู่เฉยนะ บ่มีอะหยังมาปรากฏอยู่ในจิตดวงนี้แล้ว ก็จะเหลือแต่ผู้ฮู้เต้าอั้นนะ เมื่อตวยเข้าไปผ่อ ตวยเข้าไปดูผู้ฮู้แต๊แล้วนี่ ผู้ฮู้นั้นก็หายไปแหม หายไปเป๋นสภาวะธรรม สิ่งตึงหมดตึงมวลตี้อยู่ในโลกนี้ ตี้โลกเขาสมมุติว่าเป๋นสัตว์ เป๋นบุคคล สมมุติว่าเป๋นสิ่งของต่างๆ นั้นก็จะหายไปหมดแหม เหลือแต่สภาวะธรรม อันเนี้ยเป๋นสิ่งตี้ปรารถนาของผู้ตี้เจริญอานาปานสติ แล้วมันมีประโยชน์อย่างใดนะ เมื่อมันหมดเสียไปหมด บ่มีหยังทุกอย่าง มีแต่ความฮู้ มีแต่ความสุขนั้น มันจะได้ประโยชน์จาใดญาติโยม ก็คือว่าเปื้อลบล้างสัญญาอดีต แล้วก็สังขารในอนาคต เพราะสิ่งตี้ล่วงลับไปแล้ว แล้วสิ่งตี้ยังมาบ่เถิงเมื่อเนี่ย เป๋นเหตุหื้อนำตุ๊กข์มาหื้อ สัญญาเข้าไปยึดเอามาก็เป๋นตุ๊กข์นะ คนเฮาเกิดมาหันแต่สิ่งแวดล้อมต่างๆ นานา สิ่งตังหลายตี้ว่างเปล่า บ่มีอะหยังเลย บ่เกยหัน บางทีไปถือเอาแต่สิ่งหมู่นั้นว่าเป๋นความสุขตี้แต๊จริง แต๊จริงสิ่งตี้เป๋นวัตถุ รูปนามเกิดขึ้นมาแล้ว สิ่งนั้นย่อมมีความกระทบกระเทือนเป๋นธรรมดา เครื่องกระทบกระเทือนนี่เป๋นเหตุนำตุ๊กข์นำโต้ษมาหื้อ เพราะกระทบต้องมีตึงดีตึงชั่ว อันนี้เป๋นพื้นฐานของตุ๊กข์ตังหลายตึงหมดตึงมวล ผู้ตี้เปิ้นมีสติ เปิ้นก็จะพยายามพิจารณาตรงนี้ ศรัทธาญาติโยมตังหลาย เมื่อเปิ้นพิจารณาไป เปิ้นก็จะได้จิตตี้มันเปล่งแจ้ง จิตตี้มันผ่องใส ศรัทธาญาติโยม เนี่ย อันนี้ถ้าเฮาเอาจิตมาพิจารณา เอามาตั้งไว้ตี้เริ่มต้น ผ่อลมหายใจ๋ไปก่อน บ่ต้องละเปิ้นเตื้อ บ่ต้องไปละ เพราะตั๋วนี้มันจะชัดตี้สุดอะ ศรัทธาญาติโยมตังหลาย เป๋นก๋านรวมมาไว้ตั๊ดนี้ อันนี้เฮาตังหลายก็คงจะระลึกนึกกั๋นได้ว่า ตั้งสติพิจารณา ผ่อตวยหื้อหันก๋าย ตั้งสติพิจารณา หื้อฮู้หื้อหัน หันเวทนา ตั้งสติพิจารณาหื้อหันจิต ตั้งสติพิจารณาหื้อหันธรรม ตึงสี่ข้อเนี่ย เปิ้นฮ้องว่าสติปัฏฐานทั้งสี่นะ พระองค์ก็สอนหื้อมีอาตาปี คือความเพียร สัมปชาโน คือความฮู้ตั๋วฮู้พร้อม สัมปชัญญะสติมา มีสติ แล้วก็มีความกำจัดความยินดียินฮ้ายในโลกนี้เสีย ศรัทธาญาติโยม วินัยโลเก อภิชฌา โทมนัสสัง คือก๋านกำจัดความยินดียินฮ้ายในโลกนี้ เนี่ย กำว่าอาตาปีข้อแรกนี่คือว่า มีความเพียรตี้จะมุ่งมั่นเผาผลาญกิเลส ความเพียรตี้จะเผากิเลส มีความเพียรเป๋นเครื่องเผากิเลสนะ เพราะก๋านปฏิบัติ เฮาเจริญสติทุกข้อเนี่ย บ่ว่าจะเป๋นอันใด เป้าหมายคือต้องก๋านเผากิเลสนะ อันกิเลสนั่นเนี่ย เป๋นกองแห่งโลภก็ต๋าม กองของโกรธก็ต๋าม กองหลงก็ต๋าม กิเลสสามกอง เปิ้นว่า โลภ โกรธ หลง ก็ว่าจะฮ้องจื้ออย่างอื่นว่าเป๋นตั๋วตัณหาก็ได้ คือความดิ้นรน ความทะเยอทะยานอยาก ล้วนแต่เป๋นเครื่องเผาใจ๋ทั้งนั้น เพราะฉะนั้นถ้าบ่มีความเพียรเผากิเลส กิเลสนั่นก็ย่อมบังเกิดขึ้นเผาจิตใจ๋ของคนนั้น ตางพระพุทธศาสนาเปิ้นก็สอนหื้อมีอาตาปะ หรือว่าอาตาปีเนี่ย ความเพียรเผากิเลส เหมือนเฮามีความเพียรตี้จะปฏิบัติกั๋นนี่ ทนปฏิบัติขันติเพียร เพราะว่ากิเลสนี่มันเผาได้ ทำลายได้ ละได้ ละได้โดยก๋านปฏิบัติ มีก๋านปฏิบัติในสติปัฏฐานอย่างนี้เป๋นต้น พระองค์ก็เลยหื้อธรรมะสำหรับเป๋นอุปการะในก๋านปฏิบัติสติปัฏฐานตึงสี่อย่างนี้ มีความเพียรเผากิเลส มีสัมปชัญญะ มีความฮู้ตั๋ว หรือว่าสัมปชัญญะนะ มีสติ ก๋ำจัดความยินดียินฮ้ายในโลก อันนี้คือในก๋ายเวทนาจิตธรรมตึงสี่นี้ พระองค์ได้ตรัสแจกแจงสติปัฏฐานสี่ไปทีละข้อละข้อ ตั้งต้นตั้งแต่ข้อก๋ายเนาะ เริ่มต้นข้อก๋าย เอาอานาปานสติภาวนา คือก๋านปฏิบัติอบรมสติตี้เป๋นไปในลมหายใจ๋เข้าออก นับว่าเป๋นข้อเริ่มต้น โดยตี้พระองค์ได้ทรงตรัสว่า ภิกษุเข้าไปสู่ป่า สู่โคนไม้ สู่เรือนว่าง นั่งขัดบัลลังก์ หรือว่าขัดสมาธิ ตั้งสติ หรือสติโดยรอบ หายใจ๋เข้าก็มีสติฮู้ หายใจ๋ออกก็มีสติฮู้ ต่อจากนั้นก็วิธีปฏิบัติในอานาปานสติ ก็มีอยู่สี่ข้อเนาะ มีอยู่สี่ขั้น มีสี่จั๊น จั๊นตี้นึ่ง ข้อตี้นึ่งนี่ ผู้ปฏิบัติหายใจ๋เข้ายาว ก็ฮู้ว่าหายใจ๋เข้ายาว หายใจ๋ออกยาว ก็ฮู้ว่าหายใจ๋ออกยาว เนี่ย ขั้นตี้สอง ผู้ปฏิบัติหายใจ๋เข้าสั้น ก็ฮู้ว่าหายใจ๋เข้าสั้น หายใจ๋ออกสั้น ก็ฮู้ว่าหายใจ๋ออกสั้น ถ้าเป๋นขั้นตี้สาม ขั้นตี้สาม หื้อศึกษาสำเนียกก๋ำหนดว่า เฮาฮู้ทั่วเถิงก๋ายตึงหมด ตึงหมดด้วยลมหายใจ๋เข้าออก ศึกษาสำเนียกก๋ำหนดว่า เฮาฮู้จักก๋ายตึงหมด หายใจ๋ออก เฮาฮู้ก๋ายตึงหมด หายใจ๋เข้า เนี่ย ทั่วไปเลย ก๋ำหนดตั้งแต่ปลายเท้าเถิงเส้นผม ก๋ำหนดตั้งแต่เบื้องต่ำเถิงเบื้องบน ก๋ำหนดตั้งแต่เบื้องบนเถิงเบื้องล่าง ก๋ำหนดทั่วก๋าย โดยหายใจ๋เข้าออก ถ้าเป๋นจั๊นตี้สี่ก็ ก๋ำหนดว่าเฮาจะระงับก๋ายสังขารเครื่องปรุงก๋าย หายใจ๋เข้า แล้วก็ก๋ำหนดว่าเฮาจะฮู้จักระงับก๋ายสังขารเครื่องปรุงก๋ายด้วยหายใจ๋ออก อันนี้ปฏิบัติโดยอานาปานสติสี่จั๊น นะ ศรัทธาญาติโยม จั๊นตี้นึ่ง หรือว่าข้อตี้นึ่ง ผู้ปฏิบัติตี้เปิ้นปฏิบัติอานาปานสติ เอาสติเป๋นสมาธิเนี่ย เมื่อเปิ้นได้ปฏิบัติต๋ามตี้พระองค์ได้แนะนำไว้เบื้องต้นก็คือว่า เข้าไปสู่ป่า สู่โคนไม้ สู่เรือนว่าง กำว่าเรือนว่าง ก็คือสถานตี้ตี้ เถิงแม้จะเป๋นบ้านจองหอเฮือน แต่ก็เป๋นตี้สงบสงัด บ่มีเสียงตังหลายมารบกวน เสียงจากคนอู้กั๋น เอะอะ แม้ว่าก๋านนั่งปฏิบัติอยู่ในตี้ใดตี้นึ่ง เถิงแม้ว่าจะอยู่ตวยกั๋นนัก แต่ก็จัดสำหรับผู้ตี้ฟังปฏิบัติไปตวยอบรมกรรมฐาน อย่างญาติโยมเขาอยู่บ้านเนี่ย บ่าเดี่ยวเฮาเอาวิทยุเปิด ใจ๊วิทยุ เฮาก็ปฏิบัติไปตวย ก็บ่าเดี่ยวนี้มันเงียบจ้ะ มันเงียบ อย่างบ้านญาติโยมเขาเงียบ ใผก็บ่ตื่นมาเตื้อ เฮาก็เปิดวิทยุฟัง เฮากำหนดจิตไปตวย มันก็สงเคราะห์เข้าในเรือนว่างได้เหมือนกั๋น ว่างจากคนหรอก บ่มีคนนัก คนบ่ตื่นเตื้อนะ แต่ก็สงบจากเสียงอู้จ๋าเนาะ เพราะ ต่างก็มีความสำรวมก๋ายวาจาใจ๋ ถ้าเฮาไปปฏิบัติ ทำสมาธิ สมาธิเกิดจากก๋านฟัง เปื้อหื้อได้ปัญญาในธรรม เป๋นหลักสำคัญในก๋านปฏิบัติ ฉะนั้นญาติโยม ถึงแม้ก๋านไปสู่สถานตี้ได้จื้อว่าเป๋นสถานตี้อันสมควร ญาติโยมเขาต้านตังหลาย อยู่บ้านญาติโยม เฮาก็ยึดถือเอาเป๋นตี้ปฏิบัติ เป๋นสถานตี้อันสมควร เฮาก็มานั่งปฏิบัติขัดสมาธิ นั่งพับเพียบ บางคนนั่งกับปื๊นบ่ได้ นั่งเก้าอี้ หรือบางท่านอาจจะใจ๊อิริยาบถนอน เพราะว่านั่งบ่สะดวก แต่จะไปลืม จะไปลืมกำหนดลมหายใจ๋ สำรวจปลายเท้าจ๋นเถิงหัว ไล่ลงไปหัวจ๋นเถิงปลายเท้า เฮาก็พิจารณา เอาก๋ายเนี่ยมาพิจารณานะ ศรัทธาญาติโยม เป๋นฐาน เอาก๋ายเป๋นฐานนะ ปฏิบัติได้ทุกขณะทุกเวลา ต๋อนนี้เฮาก็มาทำความเข้าใจ๋ประกอบในก๋านปฏิบัติว่า อันลมหายใจ๋เข้า ลมหายใจ๋ออกนั้น ทุกคนต้องหายใจ๋กั๋นอยู่ตลอดเวลา มันหยุดบ่ได้ แต่ปกตินั้นมันบ่ได้ตั้งสติก๋ำหนดฮู้นะ ก็เลยบ่ฮู้ว่าเฮาหายใจ๋เข้า เฮาหายใจ๋ออก เฮาบ่ได้ก๋ำหนด ถ้าได้ตั้งสติก๋ำหนดเข้าไปผ่อ เฮาก็จะฮู้ก๋ำหนดดู น้อมเข้ามาดู เฮาก็จะฮู้สึกว่า เออ ในลมหายใจ๋ของเฮา โอ้ มันเป๋นอย่างอี้ลอ มันจะชัดเจน ชัดเจนขึ้น ฉะนั้นในตางพระพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็ยกขึ้นมาเป๋นกรรมฐาน เพราะว่าลมหายใจ๋นี้มันชัดเหลือเปิ้น เป๋นกรรมฐานตี้ทุกคนสามารถปฏิบัติได้ทุกเวลาตี้ต้องก๋าน ก๋านพิจารณาลมหายใจ๋นี่ บ่ต้องเฮียนหนังสือจั๊นสูงอะหยังอะ บ่ต้องไปเป๋นด็อกเตอร์อะหยังอะ บ่ต้องไปเป๋นต้านมหาปริญญาอะหยังนักเก่า บ่ได้ใจ๊ ลมหายใจ๋นี่มันมีหมดทุกคนทุกชนชั้น บ่ต้องมีล่ามแป๋ภาษา มาผ่อลมหายใจ๋นี่นะ ลมหายใจ๋นี่มันมีภาษาหรอก มันเป๋นของทุกคน บ่ต้อง บ่ใจ้เป๋นอย่างเฮามนุษย์เฮานี่ เฮายังเฮียน คนไทย ภาษาไทย เฮาไปอู้ฝรั่ง ฝรั่งก็บ่ฮู้เรื่อง ฝรั่งบ่ได้เฮียนภาษาไทยก็มาอู้กำไทยก็บ่ฮู้เรื่อง แต่เฮาลมหายใจ๋นี่ มันบ่ต้องมีล่ามแป๋ มันลมหายใจ๋มันเป๋นของทุกคนเลย มันเป๋นกรรมฐานอยู่หั้นเลย แต่ว่าลมหายใจ๋นั้นเป๋นสิ่งตี้เฮาผ่อบ่หัน เพราะว่ามันเป๋นลมเนาะ แต่ว่าจะฮู้ได้ด้วยก๋านสัมผัส คือในก๋านหายใจ๋นั้นน่ะ ลมหายใจ๋มีก๋านกระทบสัมผัสกับฮิมฝีปากเบื้องบน ก็ว่าโพรงจมูกนะ ทุกคนสังเกตฮู้สึกได้ หายใจ๋เข้านะ ลมหายใจ๋เข้าไป ผ่านริมฝีปาก ผ่านจมูกไป เข้าไป ไปเถิงสรีระร่างของเฮา เข้าไปสู่ปอดนะ แต่ต๋ามหลักปฏิบัติในสมาธิเบื้องต้นเนี่ย เปิ้นแสดงไว้เป๋นก๋างๆ ว่า หื้อฮู้เบื้องต้น ท่ามกลาง และที่สุด ศรัทธาญาติโยม อันนี้เฮากำหนดว่าในก๋านหายใจ๋เข้า ตั้งแต่ป๋ายจมูก ป๋ายฮูดัง ก็ว่าฮิมฝีปากเบื้องบนเบื้องต้น เข้าไปสู่อุระ หรือว่าทรวงอก อันนี้เป๋นท่ามกลาง แล้วก็นาภี นาภีตี้ปองขึ้น เมื่อลมหายใจ๋เข้าเถิงตี้สุดนะ ปอด เข้าเถิงตี้สุด เถิงปอด เถิงต๊อง ส่วนในขณะหายใจ๋ออกนั้น ต๊องยุบ นะ ต๊องปอง หายใจ๋เข้า หายใจ๋ออก ต๊องยุบ ยุบ อันนี้เป๋นจุดตี้นึ่ง เป๋นเบื้องต้น เข้ามาเถิงอุระ เถิงทรวงอก อันนี้เป๋นจุดตี้สอง ปุ้งออกมาตางฮูดัง ตางปาก อันนี้เป๋นจุดตี้สาม อันนี้เปื้อความสะดวกในก๋านก๋ำหนดจิต เฮาผ่อก๋ำหนดไปงี้ แต่ถ้าเฮาบ่ได้ผ่อ เฮาบ่ได้ก๋ำหนด มันบ่ตัน หายใจ๋มันเวยอะ มันบ่ตัน เฮาก็ต้องตั้งสติก๋ำหนดลมหายใจ๋เข้า จุดเบื้องต้นอยู่ตี้ไหน ท่ามกลางอยู่ตี้ไหน จุดตี้สุดมันอยู่ตี้ไหนอะ เบื้องต้นตี้ฮูดัง ท่ามกลางทรวงอก สุดท้ายตี้ต๊องตี้ปอดเฮาเนี่ย หายใจ๋ออกเริ่มต้นตี้ไหน ตี้ต๊องตี้ปอด ท่ามกลางทรวงอก สุดท้ายตี้ปลายจมูก อันนี้มันก๋ำหนด เฮาจะหันชัดขึ้นมาแถมหน้อย ก๋ำหนดลมหายใจ๋เข้า ก๋ำหนดลมหายใจ๋ออก ตี้เป๋นเบื้องต้น ตี้เป๋นท่ามกลาง แล้วก็จุดตี้สุด เฮาฮู้ทั่ว ตึงเข้าตึงออก เมื่อก๋ำหนดฮู้อย่างอี้แล้ว ฮู้ทั่วอย่างอี้แล้ว จิตเปิ้นก็จะรวมเข้ามา รวมมา รวมมา จะเริ่มมีก๋ำลังขึ้นมา มันก็จะบ่ถูกส่งออกไปตางนอกนะ ส่งสติเข้ามาตี้ลมหายใจ๋ ตวยมาผ่อ ตวยลมหายใจ๋ไปเรื่อยๆ นะ โดยตั้งสติก๋ำหนดเพียงจุดเดียว ในจุดตี้เฮาจะก๋ำหนดสัมผัสของลมหายใจ๋เข้าออกนี่มันชัด ก๋ำหนดตี้ป๋ายฮูดัง ริมฝีปากเบื้องบน ตั้งสติก๋ำหนดอยู่เพียงจุดนี้ หายใจ๋เข้าก็หื้อฮู้ หายใจ๋ออกก็หื้อฮู้ บางคนชอบก๋ำหนด บางคนถนัดก๋ำหนดตี้ทรวงอก ตี้อุระ บางคนก๋ำหนดเพียงจุดเดียว บางคนสะดวกก๋ำหนดตี้ต๊องป่อง ต๊องยุบ บางคนก๋ำหนดอยู่ตี้ป๋ายจมูก แต่ขอหื้อหันตึงสามจุดนี้ ก๋ำหนดเนี่ยจะฮู้ เปิ้นเปรียบเหมือนอย่างอันแม่ลูกอ่อน แม่ลูกอ่อนตี้นั่งบนจุ่งจา จุ่งจาหรือว่าชิงช้า แล้วก็มีคนยู้คนแกว่งจุ่งจา คนแกว่งจุ่งจานั้นก็ก๋ำหนดอยู่ตี้เอามือไปยู้จุ่งจา เอาไปยู้ชิงช้า มันก็แกว่งไปแกว่งมา แกว่งไปในจุดใดจุดนึ่งเพียงจุดเดียว ก๋ำหนดอยู่ตี้ไหน ตี้โคนชิงช้า ก๋ำหนดอยู่ตี้ก๋าง เนี่ย หรือว่าก๋ำหนดฮู้หมดเลย เปรียบเหมือนอย่างคนเลื่อยไม้ คนเลื่อยไม้ เลื่อยไปเลื่อยมา ก็อาจก๋ำหนดจุดใดจุดนึ่ง ก๋ำหนดอยู่ตี้ ตั๊ดตี้เลื่อยมาสัมผัสกับไม้ แต่บ่ได้ก๋ำหนดตี้ต้นเลื่อยป๋ายเลื่อย ถ้าว่าก๋ำหนดบ่ได้ ก๋ำหนดบ่ได้ก็ตั้งสติ อันนี้เป๋นข้อสำคัญ ตั๋วสติเป๋นตั๋วก๋ำหนด บ่หื้อสติมันตกไป เมื่อสติตกไปก็เอาปิ๊กมาแถม ศรัทธาญาติโยม อันนี้เป๋นหลักตี้จะหื้อญาติโยมเขาได้นำปฏิบัติ ถ้าเฮาปฏิบัติไปตวย เฮาสังเกตลมหายใจ๋ไปตวย เฮาก็จะหัน แต่ถ้าเฮาบ่ได้ปฏิบัติไปตวย เฮาบ่ได้สังเกตไปตวย เฮาก็บ่หันนะ ศรัทธาญาติโยม ในก๋านปฏิบัติภาวนานี่นะ แต่ถ้าฟังผ่านๆ มันก็จะบ่เข้าใจ๋ แต่ถ้าเฮาปฏิบัติไปตวย เฮาสังเกตไปตวย มันก็จะดี เพราะว่าตั๋วอานาปานสตินั้น เปิ้นเอาสติก๋ำหนดลมหายใจ๋เข้าออกลอ ก็มีความหมายว่า อานาปานสติเนี่ย ทำหื้อมีหื้อเกิดขึ้น เมื่อมีมันเกิดขึ้นแล้ว ศรัทธาญาติโยม ก็คือตั๋วภาวนา เป๋นก๋านภาวนา เฮาเจริญไป เฮาปฏิบัติไป เฮาต้อมใจ๋เฮาไป เฮาก็จะฮู้ เฮาก็จะหัน เฮาจะปำก๋ำหนดได้ โดยลมหายใจ๋เฮานี้ ศรัทธาญาติโยมต้านสาธุชนเนาะ อู้ไปก็ม่วนไปติ๊กๆ ได้ เวลาก็ล่วงเลยไป ก็เดี๋ยวจะอันเชื่อมไปตี้ต้านสาธิตบาบาตัน เพราะว่าจะได้นิมนต์ต้านตี 4 เกิ่ง ตี 4 เกิ่งนี่ก็ต้านสาธิตเปิ้นจะเข้ารายก๋าน อาตมาก็จะต้องเตรียมก่อนเนาะ เตรียมเชื่อมสัญญาณ ถ้าต้านพร้อมแล้วก็จะได้นิมนต์เปิ้นในเวลาตี 4 เกิ่ง ช่วงตี้เหลือนี้แหมเกิ่งชั่วโมง บ่าเดี่ยวนี้ตี 4 กับ 3 นาทีละ ตี 4 กับ 3 นาที ใผจะสนทนา จะอู้จ๋าแจ้งผลก๋านฮับฟังก็ขอเจริญปอน โทรศัพท์เข้ามาอู้จ๋าสนทนากั๋นแลกเปลี่ยนเนาะ เรื่องก๋านปฏิบัติ ถามก็ได้ลอ ศรัทธาญาติโยมเนาะ จะถามก็ได้นะ 0998366322 เจริญปอน เจ้า ก็ได้อู้กับต้านพระครูเบิดเนาะ มันโทรบ่ตันเขาเจ้า อยู่ตี้ไหนแม่ อี่แม่อยู่ อี่แม่บัวจันทร์อยู่วัด บ้านหลวง ตำบลนาบัว อำเภอแม่ทะ จังหวัดลำปาง อ๋อ เจ้า บ่าเดี่ยวนี้อันอยู่อำเภอแม่ทะนะกะ เจ้า ฟังสถานีไหน ฟังต้านพระครูนะม่วนใจ๋ ส่วงใจ๋ อ๋อ ไปจัก ส่วงใจ๋ดี แม่ฟังสถานีไหนนี่ อี่แม่ฟังอันตี้อันต้านพระครูออกนี่ 103.50 อะหยังก็ 103 กะ .50 กะ เจ้า แดนดินถิ่นล้านนานี่นะ เจ้า อ๋อ ไปเถิงแม่ทะเปิ้นก็ฮู้แต๊ เจ้า อี่แม่ฟังตึงวันน่ะ ตื่นเจ๊าเหมือนกั๋น ฟังทุกต๋นทุกองค์เลยเจ้า ตื่นเจ๊าเหมือนกั๋นเนาะ เจ้า เดี๋ยวตี 4 แม่ก็จะลุกหื้อข้าวหื้อหลานแล้ว เออ หลานจะไปไหน หลานจะไปทำงานเจ้า แม่ต้านอู้กับต้านพระครูหื้อก่อน เดี๋ยวก็จะไปลุกเลยเจ้า เออ เดี๋ยวจะลุกแล้วนะ ฝนตกก่อตะคืน ตะคืนบ่ตก ตกคืนตะวาเปื้อต้อง ตั้งต้านพระครูตกก่อเจ้า โอ้ ตะคืนตกนักตกดีเนาะ ตกมานัก ไอ้แม่ตะคืน น้ำปอฮ่วง เจ้า โอ้ เข้าอกเข้าใจ๋ดี เออ ม่วนอก ม่วนใจ๋ ม่วนใจ๋ ได้อู้กับต้านพระครูทุกต๋นทุกองค์ มันสบายใจ๋ สบายใจ๋ดี แม่ทะลำปาง เจ้า ยินดีเน่อแม่เน่อ เจ้า สา ไหว้สาเจ้า ติดเถินปุ้นนะเนี่ย แม่ทะนี่เจ้าของใก้นะ ไปตังลี้ตังเถินปุ้นนะ แม่ทะลำปางนี่ 0998366322 โอ้ เจ๊ามาก็ยังมีคนฟังอยู่ บ่ได้อู้คนเดียวนะ มีคนฟังอยู่เนาะ ศรัทธาญาติโยมตังหลาย ก็แจ้งผลก๋านฮับฟังเข้ามา มันฮำก่อนี่ ฮำอื้อๆ ก็เพราะอาตมาครอบหูฟังนี่มันดังนะ ตี้อาตมานี่ดังอื้อๆ แต่ไปออกวิทยุนี่ดังก็บ่ดังบ่ฮู้เด้อ ดังอื้อๆๆ เนี่ย เจริญปอน เจริญปอน ติดแล้วเนาะ ปิดวิทยุเหียก่อนเน่อ ปิดวิทยุก่อนแม่ เจ้า แม่ ปิดวิทยุก่อน ครับ ปิดแล้วเจ้า เออ อัน อยู่ตี้ไหน อยู่ดอยสะเก็ดน่ะ กับป่าคา อ๋อ ดอยสะเก็ด ป่าคา ฟังแต่เมื่อตุ๊ลุงนะ ตุ๊ลุง โอ้ ตุ๊ลุงออกแล้วก็อัน พระครูออกเนาะ ปอจะเข้าใจ๋ว่าอู้เรื่องปฏิบัตินี่ ฮะ งงอยู่กะ ฮะ งงกะ ตี้ไหน ฮะ ปอเข้าใจ๋อยู่กะ อู้ไปตะกี้ เข้าใจ๋อยู่ แม่เกยปฏิบัติก่อ ฮะ แม่เกยปฏิบัติก่อ แม่เกยนั่งสมาธิก่อ เจ้า ฮะ แม่เกยนั่งสมาธิก่อ เกยนั่ง เข้านอนก็ไหว้พระไหว้เจ้า นั่งสมาธิกำมือสักกำ นั่งเมินก่อ ตึงวันตึงวันน่ะ มันเข้าอยู่คนเดียวก็กั๋วเนาะ ฟังฮ้องฟังแม่เปิ้นแล้วนะ มัน โอ้ แม่ ฟังขนาดอะ เวลาแม่นั่งสมาธิ แม่กำหนดอะหยัง กำหนดจาใด ก็พุทโธ อ๋อ พุทโธ พุทโธ เจ้า อย่างพระครูบอกว่า สัมมาอะระหังก็ได้นะ ก็ได้ สัมมาอะระหัง แล้วจิตมันไปอ่ะ นั่งพับเพียบบ่ได้ บ่เจาะหัวเข่าอ่ะ อ๋อ ต้องนั่งพับเพียบบ่ได้ แล้วแม่ จิตมันไปหั้นไปนี่ก่อ มันกระสับกระส่าย มันกึ๊ดไปก่อ เก่าอยู่ตี้เก่าหั้น ถ้าอยู่คนเดียว เอาธรรมะธรรมโมเป๋นตี้เปิ้งเจ้า อ้าว อยู่ดีมีสุขเน่อ 80 ป๋ายแล้วอยู่คนเดียวเนาะ สาธุ สาธุ ฟังตึงวัน แต่ว่า ดีแล้ว แมลงก็โทรหาต้านพระครูเนาะ เมื่อเช้านี่ก็ อนุโมทนา ตุ๊ลุงออก แล้วก็ต้านพระครูออกมาเนาะ ฟังอยู่ เดี๋ยวก็ยังบ่ลุกเตื้อเนาะ เปิดไฟก็ มัน เอาธรรมะธรรมโมถ้าฟังนะ มันเอาเป๋นตี้เปิ้ง 80 เต้าใดละ ขอบคุณ อายุ มากๆ นะเจ้า แม่อายุ ธรรมคำสอน ดีเนาะ 80 เต้าใดแม่ เจ้า ไป อ้าว สวัสดี เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู โทรจากตี้ไหน จากเวียงป่าเป้าเจ้า อ๋อ ฝนตกก่อตะคืน วัดหนองจอม คอเจ้า ฝนตกก่อตะคืน บ่ตกเจ้า หายไปเหียแล้วเจ้า บ่ตกอะ เห็ดถอบนี่บ่ได้ออก เออ บ่แน่ วันนี้ เจ้า วันพูกก็จะตกอยู่ เจ้า โอ้ ถ้าจะ ดอยหล่อนี่อันเต็มอกเต็มใจ๋ตะคืนนี่นะ อ๋อ เจ้า โอ้ เจ้า เทลงมาหึ่งหึ่งหึ่ง เจ้า บ่มีลมฟ้า บ่แมบบ่ฮ้องหยังสักอย่างอะ ตกมา อ๋อ ดีงามเนี่ย เออ ยินดีเน่อ เจ้า สาธุ บุญกำบุญจู สาธุ เจ้า บุญกำบุญจู เจริญปอน นมัสการค่ะ พระครู โทรจาก พอดี จะ ค่ะ โทรจากตี้ไหน หางดงค่ะ พอดีจะถามเรื่องการนั่งสมาธิอะค่ะ เจริญปอน แม่นั่งแล้วมีความรู้สึกว่าตัวมันลอย แต่ตัวจริงๆ ไม่ได้ลอย แต่ความรู้สึกมันลอย เออ แล้วมันก็ขยายใหญ่ขึ้น มันคือ มันเป็นอะไรคะ อ๋อ ก็เดี๋ยวจะอู้หื้อฟัง คือตัวมันลอยเลยค่ะ ลอยขึ้น ลอยขึ้น แล้วก็ใหญ่ขึ้น ใหญ่ขึ้น เออ มันขยายขึ้น แต่ตัวจริงๆ เนี่ยมันอยู่ นั่งอยู่กับที่นอนนี่แหละ เออ เออ แล้วก็อันแม่ตอนนั้นแม่กำหนดตันก่อ กำหนดฮู้ก่อ สะดุ้ง คือมืนต๋าเลย จะรู้สึกตัวตลอด อ๋อ รู้สึกตัวนะคะ รู้ว่ามันคือกำลังนั่งอยู่ แต่ว่าความรู้สึกมันใหญ่ขึ้น ใหญ่ขึ้น ลอยขึ้น ลอยขึ้น อย่างเงี้ยค่ะ เออ โอ้ ถามว่ารู้สึกตัวไหม รู้สึกตัวค่ะ เออ รู้ กำหนดอยู่ ค่ะ แต่ร่างกายเราเริ่มเปลี่ยนแปลง ค่ะ ร่างกายเราเปลี่ยนแปลงไปเงี้ยค่ะ ก็เลยไม่เข้าใจว่ามันเกิดอะไรขึ้นค่ะ อ๋อ เดี๋ยวลองฟังในวิทยุเนอะ จ้ะ ฟัง จ้ะ อธิบายในวิทยุ โอ้ ค่ะ โอ้ สาธุ ค่ะ จ้ะ นั่งแล้ววิว วิวลอยไป พ่องก็ตั๋วใหญ่ขยายตั๋ว เจริญปอน นมัสก๋ารเจ้า ว่าจะใดยายพร ยายพร ดับดีเจ้า ดับดีแหมหมอ เมื่อวานมันฮ้อน มันสิหลับ ฮ้อน ดีอะ เมื่อวานฮ้อน เมื่อคืนเลยหลับดี นั่งไปเย็นเนี่ย ม่วนดี ก็ดีนะกะ พักผ่อน แต่มาตกเนาะ น้อย ฮะ อันนี้มันคือเรื่องมันตกเลยอะ โอ้ แต่คืนนี้ตกมา ตก คืนนี้นี่ช่างเอาก็คือ โอ้ ตกเสื่อมอะ โอ้ เย็นดีนะเนาะ จ้ะ เย็นดี สาธุเน่อ ยินดีเน่อ ยายพร ยินดี ยินดี โอ้ เจ้าประเทศทั้งวันแล้วก็คืน โอ้โห โอ้ วันคืนอะ บุญก้ำบุญจูนเน่อ จ้า สา ธุ เอาฮับแหมสายก็ได้อธิบาย กั๋วเวลาจะบ่ปอ อธิบายหื้อโยมเห็นหน่อย ตี้ถามเรื่องก๋านปฏิบัติ โอ้ ดีมากเลย โยมถามปฏิบัติ ยายพร แล้วก็ใผแหม สายตี้หก เจริญปอน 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 ไหว้สาเจ้า ว่าจะใด โอ้ สบายใจ๋แล้ว ฝนตกแล้วเนาะ โอ้ เย็นแล้ว ปอใจ๋ ปอใจ๋เนาะ ตกตะคืนนี้ปอใจ๋นะ เจ้า โอ้ ดีใจ๋ดี ตกไปบ่ก้าหยุดธรรมดาหรอก แต่กะ เข้าท่าดีนะเนาะ ม่วนดี เจ้า ยินดีเน่อ ยายอวน ฟังอยู่เน่อ สาธุ ยายอวน ยายอวน ขออภัยตี้ต้องตัดสาย เอาเต้าอี้ก่อน เดี๋ยวจะอธิบายตี้เปิ้นถาม ทวนสายก่อนเนาะ แม่ทะลำปาง สายตี้สองดอยสะเก็ด สามเวียงป่าเป้า สี่หางดง ห้ายายพร หกยายอวน กำถามตี้โยมถามว่า เวลานั่งไป นั่งไป เมื่อจิตสงบแล้วสักบึดนี่นะ จิตนิ่งดีแล้ว มันต้อมดีแล้วบ่ อันนี้ของดีเน่อนี่นะ ของดีมาแล้ว เฮากึ๊ดว่า ของดี ถ้าเฮาบ่ได้ปฏิบัติเต๋มตี้ หมู่นี้เปิ้นจะบ่เกิดนะ อันนี้บางคนนั่งแล้วขนลุก ขนลุกขนชัน บางคนนั่งแล้วตั๋วปองโต ขยายใหญ่ขึ้น บางคนตั๋วลอย อันนี้เปิ้นฮ้องว่าปีตินะ เป๋นอาก๋านนึ่งของจิตตี้เริ่มจะเข้าสู่ความสงบแล้ว เริ่มนิ่งแล้ว ปีติ ก็มีหลายอย่าง ญาติโยมตังหลาย ต๋ามตี้ครูบาอาจ๋ารย์เปิ้นบอกมานะ อย่างเวลาเฮาไปปฏิบัติกับหลวงปู่ หลวงปู่ทอง พระเดชพระคุณพระ พรหมมงคล หลวงปู่ทอง เปิ้นตึงย้ำอยู่ตลอดเลย เวลาเฮาไป เข้ากรรมฐาน ตั๋วปีตินี่ บางคนก็มาเวย บางคนก็บ่หันเลย บางคนก็บ่เกิดขึ้นเลย ถ้าบ่เกิดขึ้นก็แสดงว่าเฮาปฏิบัติบ่แต๊ ถ้าเฮาปฏิบัติแต๊ๆ พอจิตมันเริ่มสงบแล้ว จะมาละ มีตึงหมดห้าอย่าง ห้าอย่าง อันตี้นึ่ง ขุททกาปีติ คือมาน้อยๆ ปอหื้อปอดี เหมือนฝอยน้ำ ฝอยน้ำตี้ละอองน้ำอะ เวลาเขาเอาอันสเปรย์มาฉีดอะ มันมาถูกก๋ายของเฮามอกน้อยๆ นะ อันตี้สอง กรุณาปีติอ่อนๆ ปีติอ่อนๆ มีลักษณะก๋ายเย็น เหมือนลมอ่อนๆ ปั๊ดมาต้องก๋ายเฮา โอ้ ฮู้สึกว่าเย็น ก๋ายเฮามันเย็นสบายอี้นะ อันตี้สาม มรณาปีติ อันนี้มันซาบซ่านเลย แผ่ซ่านทั่วร่างก๋าย เหมือนเฮาอาบน้ำใหม่ๆ อะ ได้รับความจุ่มเย็น โอ้ มันหยังมาเย็นอี้นะ แล้วอันตี้สี่ โอกันติกาปีติ อันนี้มีลักษณะขนปองสยองเกล้า บางคนน้ำต๋าไหล ใจ๋เต้นแฮง เหมือนไปลงแจ้น้ำเมินๆ น่ะ หนาวสั่นก็มี ส่วนของโยมตี้ถามตะกี้คงจะได้เข้าลักษณะอันตี้ห้านี่ อุปเพ็งคาปีติ อุปเพ็งคาปีติคือมันตื่นเต้น ลักษณะตั๋วเฮาปองใหญ่ฟอง ฟูขึ้นลอยขึ้นไปในอากาศ เหมือนคนตี้ได้ฮับอะหยังตื่นเต้นตี้สุดอะ ได้ฮับอะหยังตี้ตื่นเต้นดีใจ๋ตี้สุดอะ ขนลุกขนปองอะ ขนคิงลุกอะ แล้วก็ก๋ายเบาลอยขึ้นใหญ่ขึ้นลอยไปในอากาศ แบบตี้บ่นึกบ่ฝันมาก่อน ความตื่นเต้นนี่เหมือนลิงโลด เปิ้นว่า กระโดดโลดเต้นเหมือนละอ่อนดีใจ๋ได้ของเล่น อันนี้เฮาต้องเอาสติกำหนดเนาะ ถ้ามาอยู่จุดนี้แล้ว ฮู้ ฮู้ ฮู้หนอ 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 ก้อยๆ เอามันลง แต่เฮาจะไปติดสุข เฮาจะไปติดปีติ ถ้าเฮาไปเมาติดอยู่อย่างอี้ มันม่วนเฮา เดี๋ยวนั่งแหมกำ เฮาก็ใค่หันแหมอะ มันจะบ่ได้ มันจะบ่มา ถ้ามันมีอย่างอี้ เฮากำหนด บ่ว่าจะเป๋นปีติเล็กน้อย เฮาก็ทำใจ๋ อันนี้มันเป๋นอันตรายเหมือนกั๋น อันตรายต่อความสงบของจิตนะ ตั๋วปีติเนี่ยมันเป๋นคู่ปรับกับอุเบกขาลอ นะ อันเป๋นองค์ของฌานน่ะ เฮาก็ต้องเอามันลงเหีย ถามว่ามันดีก็ดี แต่ว่าบ่ควรอยู่กับมันเมิน อย่างเฮาจะไป เอาง่ายอย่างโยมอยู่หางดงนี่เนาะ เป้าหมายโยมจะไปเจียงฮายอะ โยมไปแว่ดอยสะเก็ดเหียอะ ไปม่วนดอยสะเก็ด ไปละเจียงฮาย เฮาก็บ่เถิงอะ เฮาก็บ่เถิงเจียงฮายอะ เฮาอยู่ดอยสะเก็ดนี่เหีย หรือบางอันจะมาจ๋อมตองนี่เนาะ อยู่หางดงจะมาจ๋อมตอง เออ ไปม่วนสันป่าตองนี่เหีย แว่กาดบ่าจ๋ำโฮง ม่วนบ่ไปละจ๋อมตองเหีย ปีตินี่มันเป๋นความม่วนนะ บางคนก็ติด นึกว่าตั๋วเอง โอ้ ฮู้แล้ว หันแล้ว มันบ่ใจ้สักกำ อันนั้นองค์ของฌานคืออุเบกขา เฮาต้องเฉย บ่ยินดียินฮ้าย เมื่อจิตมันเสวยตั๋วนี้อยู่ เฮาจะต้องดำรงจิตของเฮาเป๋นก๋างไว้ก่อน เฮาหันโต้ษของปีติแล้วลอ โอ้ มันบ่ต้องก๋านหื้อเฮายกขึ้นลู่นี่ ถ้าเฮากำหนดไป เอาสติกำหนดไปนี่ ตี้สุดมันก็จะหายไป หายไปเหลือแต่อุเบกขา อุเบกขาคือความบ่ยินดียินฮ้าย นะ มันก็จืด มันจ๋างไปในตี้สุด เนาะ ศรัทธาญาติโยม อันนี้ดีนะ บ่ใจ้ว่าบ่ดี นะ นักปฏิบัติญาติโยมตังหลาย เมื่อจิตเริ่มเข้าสู่ความสงบแล้ว จะเกิดปีติในลักษณะต่างๆ ตี้แตกต่างกั๋นไป พ่องก็ขนลุกขนชัน น้ำหูน้ำต๋าไหล ตั๋วสั่น โยกไปโยกมา ตั๋วขยายลอยไปมา แข้งขาหาย สะดุ้งมืนต๋าผ่อเหีย เหมือนตั๋วเองหายไปเกิ่งต้อน มีนัก มีนักญาติโยมนะ ลอยเป๋นลูกโป่งก็มี ตั๋วใหญ่ป่องขึ้นป่องขึ้น ขยายใหญ่เต๋มห้อง ลอยไปหัวจ๋นจะจนเพดานเลย ก้มลง ก้มลง ปฏิบัติไปหัวก้มลง อันนี้เป๋นอาก๋านปกติเนาะ บ่ผิด เปิ้นว่าเป๋นปีติวะ เฮาจะระงับได้ด้วยสติ สติพิจารณา เฮาเถิงจะยกเข้าสู่อุเบกขา ศรัทธาญาติโยมเนาะ หมั่นเพียรทำ จะดีกับตั๋วเฮาเนาะ เอาละ ขอบคุณเน่อ กำถาม นะ ตี้ถามมา นะ ต่อไปก็มีก็เข้ามาแถม แถม9 นาที 099 8366 322 099 8366 322 อ้าว ใผจะอู้จะจ๋าก็ขอเจริญปอน โทรเข้ามาแจ้งผลก๋านฮับฟัง ถามปัญหากะ จะอู้จ๋าก็ได้ นะ ก็เจริญปอนโทรเข้ามา ตี้หมายเลขนี้ 099 8366 322 เจริญปอน เจริญปอน กราบไหว้สาเจ้าท่านพระครู จากตางใด หนองบัวสมุทรปราการเจ้า ว่าจะใดวันนี้ ให้ ให้ม่วนใจ๋ดีเจ้า ม่วนใจ๋ ฟังแล้วเจ้า เข้าใจ๋ดีเจ้า ม่วนใจ๋เรื่องหยัง เรื่องตี้ท่านพระครูบรรยายเจ้า แม่จั้งปฏิบัติพ่องก่อ ปฏิบัติเจ้า ปฏิบัติจะใดพ่อง เล่าสู่กั๋นฟัง ก่อนเข้านอนก็สวด ก็ไหว้พระสวดมนต์น่ะเจ้า อันนั้นก็ปฏิบัติอย่างนึ่ง ตี้ปฏิบัติในความหมายนี่คือนั่งสมาธิเนาะ เจ้า สมาธิเจ้า วันละกี่นาที เวลาใด ต๋อนเข้านอนเจ้า เมินก่อ ก็ 10 กว่านาทีเนี่ยเจ้า กำหนดอย่างใดพ่องเวลานั่งสมาธิ มันอย่างใดเนี่ยหา จะอู้เจ้า กำหนดอย่างใด ลมหายใจ๋ เจ้า แม่กำหนดอย่างใดอะ หายใจ๋เข้าอย่างใด หายใจ๋ออกอย่างใด ก็หายใจ๋เข้าก็อย่างใดอะ ก็จ้างถึงว่า มันไปยากตี้ไหน หายใจ๋เข้าปุ๊ดเนี่ย หายใจ๋ออกโทเนี่ย เจ้า มันบ่ยากหรอก ออกก็โทนะเจ้า นั่นกะ หายใจ๋เข้าหันต๊องป่องก็ป่องหนอ หายใจ๋ออกหันต๊องยุบก็ยุบหนอ เยียะ เจ้า มันบ่ยาก บ่ยาก เจ้า เอาแนวนี้ไปปฏิบัติเน่อ เจ้า บ่ใจ้ว่าบ่ฮู้เหียเลยนะ จะง่อมนะ เจริญปอน ครับ กราบไหว้สาครับผม อาจจะได้ ดงหลวง เย็นดีเนาะ ดงหลวง ดงหลวง เย็นนี่ก็ฟังธรรมะของม่วนเนาะ ลูกเจ้าเหมือนกั๋นแต๊ ฮะ ฟังตลอด เย็นนอน ตื่นมามันจับพอดีเนาะ ครับ ตื่นตั้งเจ๊าละ คืนตะวานี่โดนลมนักว่ะ บ่าเห็บมีว่ะ ตังหลายปิง บ่มี บ่มีกะ มาเดี๋ยว หนองผาขาวนี่เมีย โม่ บ่าเห็บว่ะ ปะโธ่ ตังห้อมนั่น ต๋าหลวงเนาะ อ๋อ แคล้วคลาดโลเนาะ แคล้วคลาดละ แคล้วคลาดละ แคล้วคลาดไป ธรรมดาแต่คือตกหน่อยเนาะ โอ้ ม่วนดีนะ ลงมาหั่ง หั่ง หั่งอะ พอดีแต๊ๆ ปอจุ่ม ปอเย็น กุ้มไปจัดเมินนี่เนาะ ก็เหมือนกั๋น น้ำสวนนะเนาะ มันฮ้อนเกินเมื่อวัน แต่กะ รวมอะ 39 40 องศาอะ ไปฮ้อนแก่ไป ยินดีเน่อ ครับ กราบไหว้สาครับผม สาธุ ป้อหลวงบัตร ป้อหลวงสมบัติ ไววาง บ้านดงใต้พัฒนา ฟังกั๋นหลาย แต่บ่โทรบ่ดาย ปี้น้องดงหลวง วันก่อนเปิ้นก็สืบจะต๋า 17 เมษา เวียงหนองล่อง บ้านโฮ่ง จอมตอง เปิ้นฟัง แต่ว่าบ่ล้ำได้โทร จะโทรมาก็ เอา ฟังคนอื่นโทรเหีย ก็บ่เป๋นหยัง โทรมาหากั๋นเอี้ยก่ะ ดีเหลือป่อยหื้ออู้คนเดียวนี่ ใผฟัง ฟังบ่ฮู้ โทรมาบอก โทรมาเยี่ยมหากั๋น ตั๋วบ่ได้ไปก็ส่งเสียงมา เจริญปอน ไหว้สาเจ้า ฟังอยู่นะเจ้า อ้าว อันนี้อยู่ตี้ไหน โทรจากตี้ไหนหา โทรจากสันพระเจ้าแดง อ๋อ เจ้า สันพระเจ้าแดง เจ้า ฟังชัดเจนดีก่ะหา เจ้า ชัดเจนดีเจ้า ฟังทุกวันเนาะ ฟังทุกวัน ดีก่ะ ฟังทุกองค์เจ้า ตลอดเลย ฟังติดต๋ามตลอดเลยเนาะ เจ้า ดีแล้ว ดีแล้ว น่าอนุโมทนาเน่อ แม่เฮาฟังกั๋นนี่นะ เจ้า โยมเขาม่วน อาตมาก็ได้บุญตวยอะนี่ เจ้า เนี่ย ปรารถนาแต๊ๆ หื้อศรัทธาเขาได้ยินได้ฟังแล้วสุขอกสุขใจ๋ อย่างอื่นบ่เต้าอะเนาะ อยู่ดีมีสุขเน่อ เจ้า บุญก้ำบุญจู เจ้า ได้บุญด้วยกั๋น ขอบคุณตี้หื้ออาตมาได้บุญ อยากจะทำบุญ เจ้า เจริญปอน ไหว้สาเจ้า แม่ตา แม่ตาอยู่ตี้ไหน บ้านท่าหลายสาย บ้านท่าหลายสาย อำเภอ อำเภอหยัง อำเภอแม่ทา จังหวัดลำพูน อ๋อ เจ้า อำเภอแม่ทากะ เจ้า ได้ยินชัดก่อ อำเภอ ฮะ ได้ยินชัดเจนก่อแม่ ได้ยินชัดเจนเจ้า ฟังสถานีไหน 104 104 แม่ว่าตะคืนหยัง ตะคืนหยัง ฮะ แอปนี่ มี เจ้า ได้ยิน ได้ยินก่ะ แต่ฝนลงขนาด ลงขนาดนัก บ้านเสียหาย บ้าน โอ้ บ้านเขานะ ลมอะ บ้านเจ้ามันเป๋นหยัง แม่ บ้าน ตังวัดตังหยัง มันเสียหายขนาดอะ บ้านทานี่นะ เจ้า แคล้วคลาดไปเน่อ เจ้า ไหว้สาเจ้า อยู่ดีมีสุข อันนี้อันเปิ้นอยู่บ้านทา เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า แม่สายพิณ เจ้า ฟังอยู่เน่อ แม่สายพิณ กัลยา ท่านพระครู ว่าใดแม่ เฮานั่งห้อยติดบนเตียงได้ก่อเจ้า เฮานั่งก็สบายได้ก่อเจ้า ก็ได้นะกะ นั่งเอามือมาไว้ตี้หน้าตักนะ เจ้า แม่ก็ปฏิบัติตึงวัน หายใจ๋เข้าพุท หายใจ๋ออกโท ลางเตื้อก็ 15 นาที ลางเตื้อก็ 10 นาทีเจ้า โอ้ ดีกะ เจ้า ดีอะ น่าอนุโมทนา เจ้า ทำไปเรื่อยๆ สลับกั๋น เจ้า เน่อ เจ้า เดินจงกรมด้วยพ่องกะเน่อ เจ้า โมทนา โอ้ แต่เฮาไล่ไปไล่มานี่กะ ถ้าอู้เถิงปฏิบัติแต๊ๆ นี่ ศรัทธาเฮาก็ทำได้ เนี่ย ยุคโควิดวิกฤตเนี่ย เอาวิกฤตเนี่ยมาดูใจ๋ตั๋วเองนี่ มาพิจารณาดูตั๋วเองให้มาก ฮับสายสุดท้าย เจริญปอน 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 เจ้า ปิดวิทยุก่อนเนาะ อุ้ย อุ้ย ปิดวิทยุก่อน เจ้า เจ้า แม่นะ แม่ขันแก้ว บ้านแม่แจ่มเจ้า อ๋อ แม่แจ่มปุ้นกะ แม่ขันแก้ว ฝนตกก่อแม่ขันแก้ว เจ้า แม่แจ่ม ฝนตกก่อ แม่แจ่มฝนตกก่อ บ่ตกท่าน เออ บ่ตกอะ บ่ตก ได้หลายวันแล้วเจ้า อ๋อ